ไม่มีเสียงนรุงเกาอีรีบชะผูกหน้านี้ว่ะเอ้อจะมีลุงมาไอ้ชิงเต้ามันเลยสุดหรอมันเล่นนรุงยังไม่รู้อ๋อนี่ลุงเกาไหมเนาะนี่ไงมันเสียงมาเจ้าเลยไม่เจ้าลุงเกาเลยจะรู้โอ้ยเขาเจ๊ะจงนะรับกูเลยเจ๊ะโยกูมีว่ะจม่าไอ้ยนุ่งอ่ะออกสไปเจ้าอุระเนาะจม่าเข้าใครหน่าดีอู้สีมันชีในเนี่ยดูดิเนาะโอ้สาปีเย็นเอาเกยในดารุเนาะวนตัวได้ขามาโอ้สีปาลาลาสีอู้สามันชีในนะโอ้ไอ้ยนุ่งอ่ะจม่าดิออกสไปล่ะสีสาชีโบด้วยไปเยอะเนาะนอกทุกคู่ออกสไปล่ะพาตัวที่เขาเนี่ยสิเนาะเนาะออกสไปล่ะเลยหัวบ่เนาะสตริงกับหนึ่งยูล่ะเลยจะมาเรา900ตัดเลยเตีย50เลยนะตัวเราเนี่ยเดียว900เลยล่ะเป็นมิลลิเกรมตัวสามสากินบ่เนาะนายเวลาดำมึง15นาทีแล้วตัวบาตรเนาะทุกคนจะมาตีกว่าเลยสรุปที่เราจะเรียนที่ตัวจะมาว่าอสิทธิ์ขณะกูเรียนวินิจฉัยเองอสิทธิ์อ่ะเพียงตัวเลยสรุปว่าสีอยู่ได้ใจสีอยู่ตัวสีมันก็ต้องสูงเออดีออกสไปล่ะตัวสีมันชิดได้เลยสรุปว่าออกสไปล์ต้องรู้สิสีอสาจีอยู่ในกาบูตัวอสิทธิ์ว่าถูกso a te ya no you expire ali no ta so a no le zi mo chi mo chi no expire no ai mo chi sao kan era ai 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 aตัวต้องกูเลยเจ๊ยเอ adrenal gland เนี่ยกูเลยกูจังกูจังอะไรอ่ะเราคนนั้นเปียวมีเลยอารมณ์ด้วยอย่างเนาะสุดที่มันเปียวแล้วเปล่าเพราะฉะนั้นเนี่ยวิตามินดีเจ้าเนี่ยเปียวจะช้าแล้วกูอ่ะ adrenal gland เนี่ยเนี่ยเปียวอะไรเนี่ยเอ็นไอวูดเปียวเนี่ยเนี่ยไม่เปียวเลยเออ adrenal gland เนาะဆိုတော့တာဝိုင်းကလေးနာအာမရှိတဲ့အခါမှာဒီအဒရီနာဂလင်းနာရန်လုတ်လို့ရတယ်ညနေကောင်မှာတကောင်မှာမဟုတ်တော့တကောင်အရန်ဆွဲရရန်ဆွဲတဲ့အခါကျတော့ဒီကြောင့်မလို့ဒီ hypo thyroid gland ဘောပေါ့နော်ဟော်မုန်းထုတ်နေတဲ့နေဝါလို့ရှိရင်ဒီအဒရီနာဂလင်းနာဟော်မုန်းညနေဆွထုတ်ပါဆွထုတ်ရတော့သူထုတ်တဲ့ဟော်မုန်းကကော်တီဆောလ်ကော်တီဆောလ်များလာရင်စီးကျူဖြစ်တယ်ဒါကြောင့်မလို့ซีโจဖြစ်တဲ့လူတွေကရာလိုင်းလုံးကြီးဟဲ့ကိုတာရွက်ဖြစ်နေလူတွေကမသိဘူးအဲ့တော့ซีโจစီးနေချာချာချာဆိုမရအောင်ချာကော်တီဆိုလ်ကပရီနီဆိုလ်နဲ့ခေါ်တာပရီနီဆိုလ်ကဟုတ်ပါတယ်ဒီလိုမှတ်တယ်အဲ့တော့အဲ့ဒါကြီးအဲ့တော့အရေးကြီးဆုံးကလေအဒရီနာဂလန်းကိုဘယ်လို recovery ရအောင်လာမလဲဆိုနံပါတ်1အေးရောအောင်အေးရောနော်အေးရောအောင်အေးရမယ်နောက်ပြီးတော့ဟိုပါဘောနော် distress လို့ပါမယ်ဆိုတာstress ဒီနေနိုင်နေများလဲအောင်ရှာရမယ်။ဒါဆိုရင် तू က stress ဟောမယ်เนาะ။အဲ့တော့ तू ကပြောတာကတက်နိုင်ရင် vacation တော့เนาะ။အနေခံမစား။အနေခံရတယ်ကောင်းပြီเนาะ။ तू က best sip ဒါမျိုးတစ်ခုရှိတာအနေမခံရင်ကိုယ်နှိမ့်မဲ့လူကိုအရင်ကြည့်လိုက်။ကျန်းမာရင်ဖြစ်ရမယ်။မကျန်းမာရင် तू ကကိုယ်စီရလဲဆောင်နေယူပါ။ဟုတ်ကဲ့။เนาะ။အဲ့တော့မစား။ပြောမှပြောတော့ဘယ်လိုလဲ။အဲ့ဒါ။အေးနော် vacation တော့နော် massage နောက်ပြီးတော့ဟိုဟာပေါ့နော်ဟိုစကားနဲ့ရေချိုးအိမ်မှာ bath tub ရှိလို့ရှိရင်စိတ်လိုက်ပေါ့နော်ရေမှုတွေဖွင့်ဖွင့်မြေမှာစကားထက် vacation ဆိုလည်းနည်းနည်းချက်စိတ်လိုက်ပေါ့နိုင်ဝဲတော့မှုလို့ရှိရင်နိုင်ဝဲတိတ်ကြနဲ့15မိနစ်တော့ပေါ့နော်အဲ့တော့ meditation နော်ဟိုဟာပေါ့တရားတိုင်းပြစ်စုံပါလေအောင်ရင်းရှောင်းမစင်းလာနဲ့နော်exercise လို့နောက်ပြီးတော့ဘာမှမဆိုကိုကဘာကြောင့်စိတ်ညစ်တာလဲဆိုတော့ကိုကနှလုံးသွင်းမှုမမှန်လို့စိတ်ညစ်တာဆိုတယ်ဘာလဲဖြစ်ဖြစ်ဘာအာယုံနဲ့လဲကြုံကြုံကို
ကိုကလေကုသိုလ်အာယုံရှိလို့ဆိုရအောင်ကိုစိတ်ချအောင်မှာလေကြည့်ရအဲ့တော့စိတ်ချအောင်တန်းနိုင်မများရအောင်ပြောင်းဖြစ်နော်အကောင်းမြင်ဘက်ကနော်အကောင်းမြင်ဝါဒကိုပေါ်ရောနေတော့မနေတိကအကောင်းမြင်ဝါဒမြင်တဲ့လူကဘာမှစိတ်မမြင်တော့ကိုကအကောင်းမြင်ဝါဒကိုပေါ်ရောနေတော့မနေတိကအကောင်းမြင်ဝါဒမြင်တဲ့လူကဘာမှစိတ်မမြင်တော့ကိုကအကောင်းမြင်ဝါဒကိုပေါ်ရောနေတော့မနေတိကအကောင်းမြင်ဝါဒမြင်တဲ့လူက
no, neck, magnesium, no, alpha lipoic acid, panyata. Now, we are any low added to no, Sahara, you know, Jamichi. Sahara, I don't know, like the solution. Plus, or any chima, who are the thyroid hormone, any, any, is raw, daddy, don't get a pino, thyroid hormone, and jetty. เออจม่าเนเนเปียวจินน่ะดิจม่าอะกูอะยังว่าเมตาบอลิกเมตาบอลิกเป็นตอกไข่เนี่ยอารมณ์เนี่ยดิมะกาวหมูกูกาวเนี่ยだไปเมชูลูเนี่ยมาคันเนี่ยเมตาบอลิกบาเจ้าเนี่ยสรเมตาบอลิกตัวซาตัวอะกูชอบเสร็จตาไตรเวทบอลิกเนี่ยดิโอเมรู้อะไรหายไปป่ะดิ green coffee bean extract ช่วยอะไรตอกไปแล้ววิจารณ์ได้ดูสิได้ยินตรงเนี่ยไม่อินน่ะไอ้หรอดิเราตะคู่เปียวๆ เอาว่าไปนะฟังไปนะเอาเสียละคุณไม่ไปนะหรอกนะแล้วพี่ก็นี่แล้วพี่ก็นี่นั่นก็ไม่ใช่จ้าว่าเลยมาจ้าว่าเลยจ้าว่าเลยจ้าว่าเลยมาจ้าว่าเลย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 จ้
ဒီဟာကြီးอ่ะအသေးလေးမှာပြောင်းကြည့်ရတယ်။ဒါပေမဲ200လောက်အသေးကရှုပ်နေတော့မပြောင်းနိုင်။ဒါကြောင့်ဒါရင်းကြောင့်ဘာလို့ရမလဲသက်သာ။ဟုတ်ခေတ်ကပြောင်းသွားတာပေါ့။အရင်တော့ရရရတယ်ခင်ဗျာဘူး။ဘာလို့အသေးကပြည်နေပြီလေလို့ပြောတဲ့ညာ။နော်အဲ့ဒါစူပါစလီနီယာမှာ200လောက်ပိုင်းခုတ်ကွာ။ဒီညမှာကျမနည်းနည်းပြောင်းပြီးပြောမယ်။အရင်တော့ဟာနဲ့ ဒီအိုင်ဒီနဲ့အကြောင်းလေးတွေပြောမယ်။ဘာလို့ဆိုတော့ဒီမက်တာဘောလစ်မှာလေအိုင်ဒီပေါ့။နော်အိုင်ဒီကရှုရတယ်အိုင်ဟိုဒရိုလောက်။ဒီရှုရတယ်အိုင်ဟိုဒရိုလောက်။အရှုရကနံမျိုးအိုင်ဒီရဲ့ပိုတက်ဆီယမ်အိုင်ဒိုက်ကိုနှစ်ပေါင်း။နော်အိုင်ဒီကယင်လာတွေပရိုစတင်နဲ့တွေ့ရောက်ကြတယ်။ဒီဟိုကကပိုတက်ဆီယမ်အိုင်ဒိုက်ကသိုက်ရိုဒ်နဲ့တွေ့။နော်ဟို 6 နဲ့ 6.5 နှစ်ခုပေါင်းလိုက်ရင်ဟိုကကြည့်ရင်မအများကြီးဘူး။အဲ့တော့သူက
이로 밥실로 내서 그게 막 겐살이 아시냐 역자리마서 CJ 겐살 아시냐 또올리움신 미마리소래 오베리안 겐살 브레스 겐살 이냐 그래서 또와 비오라가 에너 도시지 따오지 어디 하리고 까고 있나 어디 아까운 배가 지내 그래서 디 펑셔널 메디신 마리마 마루와 누구구에 원그룹 가져와야지 อ๋อตัวเรียนเนี่ยยังปัญญาตัดเด็ดแต่แม้จะชาวกลุ่มกับบาเจอเลยสรุปว่าตัวนี้เนี่ยอะไรบาเจ้าเลยสรุปว่าไอดีนี่เนี่ยว่าไงการเรียนเนี่ยสักเพียงเช่นอาชีพมุ่งเช่นไรแล้วก็ทุกสิ่งที่กูว่าบีซ่าปาลาลามาปาลาลาสักคนไม่ได้ไอ้รอต้องจีไรดูใจมันห่างกูเนาะเนี่ยยิ่งตรงนี้เนี่ยว่าสุดยอดแล้วก็เสียเสียแก่สมิชิ่งไปเลย เออที่ช่วยเจ้าเราได้ดีเพรสซิสที่เราต้องมีใช่ไหมเนาะเออว่าโอเวอร์เรียนซิสต์ดีไว้เราต้องการนะจะต้องการแต่ไม่ต้องการว่าจะมาช่วยเพราะส่วนกูว่าไม่ดีกูว่าดีขึ้นเลยมุ่ยหน้าเราไม่มุ่ยหน้าเนาะส่วนเอร่าดีอยู่จะมาเรียนจะขาดอะไรจะมาเรียนต่อไปเลยเนาะแต่ไม่ว่าเขาเด็กแคนเซิลเพรเวนต์เลยเด็กตัวพ่อเจ้าของน่าเรียนส่วนก็ได้สิ่งที่กูว่า ว่าเนาะพยายามย้อนดูอุปัติเหตุอุปสรรคที่ที่สุดที่นี่ละเป็นสุดยอดเนาะแต่กระสีไรใส่เขาเออกระสีอ่ะเช่นกันเดียวตัวกระสีอ่ะเช่นกันเราไม่ได้ยินแก่สัญญาชั่วช้าว่าเนาะเออที่ไอดีน่ะที่กระสีกูว่าเนาะที่สิ่งเราคุ้มครองที่สุดที่อาบีจะดีได้ไม่ได้ยินตัวไม่ได้ยินไปเรื่อย ไอ้มันเกินสั่งพี่นะแล้วเราตัวไอดีมันต้องสิจนะไอ้เราที่ไอดีมันรูปย่อเลยได้150ไมโครกรัมเนี่ยเต้าดูสิข้างหน้ากูเยอะดูยากดีโอ้เรียลเลยดูยากดีโอ้ไม่รู้ไหมไอ้ลูกยามยาเต้าไรดูสิว่าเกินสั่งเป็นแต่เป็นไม่รู้กูว่าไม่ดีละกูว่าที่เขาลงเนี่ยมวยละมวยละสมดีแต่เราเต้าเองเนี่ยเรียกพี่กูเขาลงมาปาร์ตี้สมมติเถอะ แต่ไม่เขาเรียนไม่รู้ละดูสิไอ้ใจเต้าดำเนี้ยว่าไอ้อาชีพมุ่งตรงเพี้ยดีที่ให้ดูตายรอดเพี้ยเนาะไอ้ทุกคนเรียนมาจากจีบอ่ะเนาะว่ากูชินเนี่ยกูว่าซิสต์เดมิชิโร่ก็มาวิสุยายนายมาเต้าดำเนี้ยเนาะเอ้าแล้วพี่ตัวแล้วพี่ว่าดีไอ้ไอ้ที่เต้าเนี่ยถ้าขาดใจที่เอสเซชั่นเต้าเลยเนาะ เอร่าก็ไฮโปไทรอยด์พิลูเตล่าของพวกเอร่าเมคานิซึมทุกคนเนี่ยเจ้ารู้สิอยู่สุนัขเลยมั้งไอ้เตล่าอะไรงูมันเจ้าเนี่ยที่สุดเตตเตอร์ไอ้ที่เราดูสิ it doesn't mean ว่าไฮโปไทรอยด์จะเป็นแนวเมคานิซึมทุกคนเอร่าชิมจานี่ชิมได้ไม่ชิวแต่จะมาพิโอราดิโอเคช่วยพ่อไรที่เอสเซชั่นเต็มเลยแต่แม่กูว่าบางอย่างที่มันไม่เจ้าเนี่ยจ้าไอ้รอดิจะมาก็ ว่าตัวนี้เนาะไทรอยด์กับไอ้หัวเราไม่ต้องบริษัทยาเพราะสุดท้ายไทรอยด์ยูยูเป็นชาบ้ามันรู้อะไรมาบ้างสุดท้ายสมองมันเลยดอกกันเลยสุดท้ายฮะไปไหนอ๋อไอ้ก็เด็กวันนี้ไอ้ออกสไปร์ลเราเกาหลีเนาะหัวสาเลจีเนาะวิโร on top of that ที่ช่วยสูบฉีดโอเพนเครดิตแคนเซอร์ไปเลยแต่ก็เช่นเดียวกันที่มีตรงนี้ล่ะในที่จะส่วนอย่างโอ้ไม่ได้เนี่ยเนาะไอ้รอหัวบอลโอเคไดเจสติฟเอนไซม์ถ้าเราจีรอสิ่งมีชีวิตก็ไหนนี่ไอ้ออกสไปร์ดีเนี่ยไดเจสติฟเอนไซม์นี่มันต้องไหนเนี่ยเราจะจ่ายเลยสองไหนก่อนเนาะไอ้ล่าสูบฉีดเพนเครดิตแคนเซอร์พี่มาจากไหนพี่ไหน เมื่อพี่ฟูโร่มาเปลี่ยนอะไรนะเนี่ยเช่นอะไรเนี่ยอันนี้ชาโยะเนาะว่าส่วนเป็นคริสต์นะพี่เลยเนาะพี่เราจะมาดีนอกจากคุณเปลี่ยนอะไรนะเพราะส่วนเช่นอะไรสมัยนี้เราไปเชื่อนอกจากคุณเปลี่ยนอะไรไปเลยส่วนไปถึงที่จังหวัดเปลี่ยนเพราะส่วนเรื่องอะไรเนี่ยโอ้โหโชว์จะมาจะมีตัวอะไรยังมีตัวอะไรส่วนยังมีพี่จ้าพี่เลยส่วน ว่าบ่เนาะจังหวะกะที่ใส่ผ้าเนาะที่ดูแลเกี่ยวกับว่าเราต้องเสียด้วยตอนนี้โอ้ยทันด้วยอินเตอร์เนชั่นแนลเนาะ
God will recommend the dosage form. 과정에서 좀 아십니다. D3요. 그리고 로봇에서 왜 싸우고 왜 좁아봐. 그리고 타우칸의 dosage가 있는 거. 제가 왜 타우칸. 그다음에 점아 나란다. 바로 들어가고 정말 표지나 디하가 정말 표라고 이 세비냐 예비하고 있네 어쨌든 차비로 뚫린다 뚫린다면 매우 디하이 요쪽구 들어가서 레코멘디션을 빈도와 떨어내면 예비하고 있네요 디하가 바로 지뢰비로 시야를 표라래서 에용과 리켓스 클리리 요표 루지리아, 오스티오밀리시아, 요교, 요가, 지아, 드라우. 시로마, 누가 드라우베기라고. 요네, 왜사이네. 디도, 요네, 깨지연네, 요. 두루마디라, 나파인타, 아트라라, 디아, 아군베가오네. 너, 나라시, 요가, 공자. 너, 캔서가 봐라. 나파인, 디네기, 만만, 나오래구와, 너, 캔서 프로벤션. 디, 저메니 마소이, 나파인 캔서리고, 디네 트리도드노. Stops therapy, don't call it a million union energy. There you are. I'm not even a DEA account, Julia. So, Dihana and Malapo. And here's another option. I need an interval. I don't do up your head. That's what you mean. Same as you. No, same as you. Do up your head. It's funny. You're a double. But you're a little bit. It's a much easier. The story are drug companies here. Same company here. Two days and I look here. You're a high sheet. 喏，都话咯，都罗是啊，本来以前讲了没讲出来，喏，话说都话嘞，话地到比同你讲的多些，你晓得吗？哎，喏，地都罗的 research 就弄到来，帮我看一点，帮我看一点啊，都罗也地带你啊，讲了，都罗也不算，不是我做不了的事，谁讲的？哎，喏，地出路的啊，地出是啊，我们 expectation 的，都罗的啊，你要讲有几的？ 그러시야마부산은이야또 non-profit organization이 타오네 프로파이드로 대리차자 사인타게 뚜리다나 이렇게 소어 지야래 부르와 병이라래 너 생고민이야 병에서 내내시차 와서 들어와 들어오죠 그러네 디 고조 롱하면 시대 non-profit organization 도라리야 공부하는데 그래서 들어오리야 바뀌어래서 디 나라오 대단히 깜짝아 짜이더라 롱하면 시시 at all, throughout your life. Toxicities are about it. So, a sick one, no? A sick, you see. Toxicity. Toxicities are about how you are. Toxicity, look, you are, but checking it is one, and I'm at it. We found you like there, come on. They are more, no? They are. They are nanogram per milk. plus one. And I see a man. Number me. Three of them are calcium in Yanian, hypocalcium. Dina Chelum Bahan. No? Oh, Dakin Yam, the Lushini. No? Mulor de Yam, calcium in Bahan, no? Calcification. Toxicity is allowed. Ever, the law, แล้วปัญญาရှင်เนี่ยบาပြောเลยสรุปดีเอาก็อะไรยีนะโลดีนะนี้นี่ดีแต่กันน่ะยามายีนะนี้โหนี้เนี่ยคําว่ายีนี่มาจําเออเพราะสรุปเนี่ยยีนะโหนี้เนาะยาลาเป็นตัวอยู่ไซจีเนาะโพเตเซียเนี่ยชื่อเรียกชื่อเนี่ยที่เดิมอ่ะแล้วที่เอโซเนี่ยชื่อเหมือนเนี่ยเป็นไฮโปไทรอยด์เนี่ยชื่อเนี่ยวิตามินดีและเอลาวโลนนี้เนาะแล้วแคนเซอร์เนี่ย
wrong. No? Cancer, Pimas, no, okay. Pia, no. Maybe he had a look at that. Ero, Juma Buraga, cancer's rap, a jong, you know, jong, no, jong, jong, and move. Go up, sit like you, you got your own, baby, child, that go down. Hold on, pay out a carol, why do you need to go out? Now we are all the cancer, if you didn't, poor lung cancer, stage four. Lung cancer stage 4 no? Through now when you do the night, I join non-profit. To my download website town, eh? Majority in one, all the road there on the team. Daily chat at any mark or link in the team, eh? D. Wow, no? Any guess vitamin D level a young only. They are out in Harry, you are stage 4 big man, don't know them, but they move. Through our own nine room of your own. Tapi kalau tinggal macam ni sama dengan aku, jual itu anak tu ada orang macam ni nak apa? Kalau tu apa dia orang pun, orang tu jual kanser jinak sini ya. Okay, tu tu dia D3 ni ada D kanser tu mah. Tapi macam tu dia nak macam siapa tu orang aku. Kalau aku nak jinak sini ya, apa dia orang? Okay, ni lo tu dia nak usah ni, nak ni tunggu sih, ni tunggu sah. Kau ada lawan sih sih kanser pun, ada mah. Bayi ni ni tahu macam ni ni mau semua apa pun dia tahu mah dia tu apa dia. เพราะแบบนั้นเมื่อวิจัยเสร็จแล้วทั้งหลายไวตามินดีเลเวลเก้าเลนตัวโอ้โหน้องสบายมากยังเก่ามากแก่เสพเพียงแล้วไวตามินดีอ่ะซีเลนเมจิวโอ้โหน้องโอ้เราพิจารณาไอ้ไวตามินดีเวนน้องอันนั้นมีได้อยู่ก่อนเราจะมีจิตมาเพียงดีคงเป็นยากเก่าสุดไปดูเจ็คมีอะไรน่ากังวล ที่มันทำยังไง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 ที่ม
ဒီ3ကအန်တီဘိုတစ်ဆက်ပူကောင်းပူတတ်စီပူတတ်စီရာဘက်တီးရီးယားပဲရတယ်ဒီ3ကဘက်တီးရီးယားတွေရတယ်ဗိုင်းရပ်တွေရတယ်သူကဘယ်လိုအဲ့လိုလဲဆိုတော့ခန္ဓာကိုယ်ထဲမှာရှိတဲ့သဘာဝခုခံအားတွေကိုမြင့်တင်ပေးရတယ်အဲ့တော့ဒါကြောင့်မလို့နေမကောင်းဖြစ်ရင်
오다시방에서 D350,000, 어? 저 ไหนดองดาวเสียมันต้องเปลี่ยนเอาสุดลงมาก่อนอ่ะใครตกไว้เตียวไอ้อะไรมันไม่ทันไหนพี่ตอกขอมาเนาะไอ้อะไรเนาะทุกคนพาด้วยกองเลยสรอกโอ้ตกไว้สิสิเราไม่ไอ้ชวนเองวันนี้พี่ได้ขามาก็เจ้าหนีนี่ก็ว่าสิทุกวันมาละมารู้เรียนยามอ่ะกูเองมาดาชิมาพี่เจ้าเสียมสรอกเย็บบอกก่อนเนาะไอ้เรื่องเราก็เปล่าหรอกมั้ง แล้วมันจะคู่กันนะนี่เรื่องเราคงไม่คู่แต่จีเรื่องนี้พวกอีกฝ่ายตัวนี้เรื่องนี้เรื่องมันต้องจีมาชอบไปเนาะไอ้พวกอีกฝ่ายนี่มาต้องเอาจะพัดจะลงไม่ได้จะขายยังไงเนาะจะพัดจะลงจะพักกูจะลงไม่ได้เสียแล้วไม่ไหวจะไม่ได้สุขภาพเกี่ยวกับนี่เรื่องเราคู่ต้องมีจะเสียแล้วจะเอาไปดีเย็นวันนี้แคลเซียมในวันนี้อะไรไฮเปอร์แคลเซียมในวันนี้อะไรไหวจะมีเกี่ยวกับเรื่องที่มันจะดู ไวตามินเกี่ยวกับหัวใจมาตีละดีมันรู้อะไรเกี่ยวกับเสียงนี่โว้ตัวยูเรียเป็นเช่นนี้แต่ชาวมันรู้ก็ขนาดกูเรียนมาที่ช่วยสุ่ยจับกันมาจับเด็กดีโว้นั่นเราตัวจริงมาจับเด็กเราดีโว้นั่นเราสุ่ยมาจับเด็กดีดูเรื่องว่าเราไปมาที่รู้ด้วยได้ไวตามินเกี่ยวกับมันเราเนี่ยอะไรหายพี่ดีเขาเนาะ ไอ้50,000อะไรจะมาจะเราจีเซมจีตัวจะเป็นลิงก์หรือลุงเดียวแต่ข้าต้องมาที่นี่จะลงน้ำลงนี้ตลอดเลยสุดแล้วเราไม่เยี่ยมออกมาก็เองอะอยู่กว่ากาวดีดาวเพราะฉะนั้นเราพิมพ์มาเสียก็มาไล่ชาวเลยสุดแล้วคลีกาหัวหัวน้องนี่ก็มองยากไปต้องยังหลอกตัวช็อตเดิมเลยใจยิ่งตลอด ช็อตเดิมเนาะไวตามินอีมีไอ้ไม่ต้องไวตามินอีมีไอ้ไม่ต้องอ๋อเราดูผู้ชีเลยที่ช่วยยาเนาะหัวหัวเนาะไวตามินอีมีไอ้ต้องเดี๋ยวเว้ยเว้ยต้องแล้วเราไม่ต้องเลยเนาะไอ้ทุกคนเป็นจังหวะไวตามินเนี่ยมาอีมันต้องมาไวตามินอีเพราะฉะนั้นไวตามินอีอะไรมีไอ้ต้องต้องสิบเดียวขนาดกูเลยมาเอาสิบเอ้ยรอดจะมาเบียวจีน่าก็ที่หาโอ้รู้มันรู้อีมาเรื่องนี้เอาไว้ แต่เราจะไม่จีบดอลล่าสักหน้าเดียวก็เราไม่มีหัวหัวน้องตัวเดิมที่หัวใจอีสปายดีกันเลยตัวน้องนี่เราเป็นสำคัญแล้วเราเย็บบอกพี่ลาบีโอ้ตัวเราอ่ะได้ยินมาเลยไม่ได้มีมอนิเพลย์ที่จะอาดีจ้าเลยแต่ถ้ามีดีมาเลยไม่ใช่ผู้ร่วมกับเราหน่อยว่าส่วนดูแลผู้กันเราไม่ใช่แล้วกูเสียใจเยอะกว่าลาบีส์เพราะผมสุดแรงจะไม่ใช่แล้วกูว่า เย็บบอสีอยู่สิเจ้าเสียงเป็นตัวใหญ่ตัวเอ้ยเราก็ไม่ต้องแม่เนี่ยอีสปายชิดตัวเลยนั่นนี่มาดอลลาร์นั่นเสียเราสุดท้ายเราก็ยังสินใจเขาบอกสูงเอ้ยทำไม่ได้หรอกอีบอกทำไมอีบอกมันก็เป็นอยู่ดูจีเรียด้วยแต่บ้านตรงใกล้อยู่ยากเลยเราสูงดูจีเรียงเขามาเป็นดูจีเรียนี่ไรสุดตัวเราเชื่อเยอะๆแต่บ้านตรงสุดที่ even the one alone, not the one alone, the one alone, so every shot of light, the new 7,000. 有有有，有有有。啊，不咯，哎，克里亚的，姐妹喏，姐姐都陪侬呀，嘛是卢姐的，姐姐也上上去。那比如，哎，公公上那的那里，公公是公公是那里亲嘛？维他命D3，罗布拜奥蒂斯，高尼，维拉的克里亚，然后。